여러분 이거 스케일 좀 보세요. 저게 지금 장작이랍니다. 와 이게 어떻게 이렇게 가져가라고 하냐. 이거 1시간은 타겠다. 그거 하나만 있으면 되는 거 아니야? 하나만 가져가면 되는 거지. 와 진짜 대박이다. 와, 어떻게 이래? 그리고 장작 질이 진짜 좋은 것 같아. 음. 깨끗하잖아. 와 오빠가 한국에서 저 장갑을 가지고 온다길래 왜 가지고 오나 했더니 필요하네요. 왜 저래 진짜. 나 이거 혜지 놀랄 줄 알았어. 오빠는 알았을 거 아니야. 어. 지난번에 봤으니까. 말이 되냐고. 진짜 생각하지도 못한 장작 스케일. 설마 지금 10,000원짜리 그 양파망에 들어있는 거 상상한 거였어? 에이, 그거 말고 본 적이 이 없으니까. 사람아. 와 저럴 줄 몰랐지. 여기 라키야.